ส้มตำแซ่บๆ ถนัดใส่มือ สวัสดีจ้า มาพบมาพ้อกับเอเจพากินพาเลาะแชนแนลอีกแล้วนะจ๊ะ มื้อนี้สิพามากินตำซั่วพี่น้อง วันหยุดเบิ่งนะ เหงื่อแตก ฮ้อนหลาย ประเทศอังกฤษฮ้อนฮ้อนพี่น้อง ฮ้อนฮ้อน ก็ต้องกินตำบักหุ่งจ้ะ ตำซั่ว มีบักถั่ว มะระ แล้วก็บวบงูพี่น้อง บักเขือ เนื้อทอด ข้าวเหนียวจ้ะ มาจ้ะ ไปลุยกันเลยจ้ะ บ่พูดมากเนาะ หิวแฮงพี่น้อง อากาศฮ้อนฮ้อน ฮ้อนฮ้อนแฮง มื้อคืนนอนบ่หลับเลย ฮ้อนคักประวัติศาสตร์ ทันได้กินเหงื่อแตกเลยเห็นบ่ แซ่บ ติดข้าวเหนียวบ่มีหม่องวาง ฮ้อนแฮงพี่น้อง ฮ้อนคักฮ้อนแน่ มาแซ่บๆ นำกันจ้ะ ฮ้อนหลายหิวน้ำ โอ้ย โดนๆ กินเทื่อ บ่โดนได้ล่ะเนาะ ก็คุยกันเลยจ้ะ อย่าว่ากันนะเนี่ย ถนัดใส่มือ ปั้นข้าวไว้นี่หรอก ฮ้อนแฮงพี่น้อง ประวัติศาสตร์ประเทศอังกฤษ บ่เคยฮ้อนปานนี้ บวบงูสด แกงอ่อมพี่น้อง ครับ หมูทอดแดดเดียว ซอยอีปูดองนะพี่น้องมา ปูแสม มันๆ จ้ะ แซ่บ มันต้องพันแบบนี้ สุด พันใหม่ โอ้ย อร่อยมาก มะเขือหน่อย แก่จ้ะพี่น้อง สุดยอด โอ้ย ฮ้อนพี่น้อง คลิปนี้ฝากไว้เพียงเท่านี้แล้วจ้ะ เดี๋ยวคลิปมันสิยาวไป ไปขอกินต่อก่อนเด้อจ้ะเด้อ สวัสดีจ้า ฝากกดไลค์กดแชร์ให้ด้วยนะจ้า จะได้เป็นกำลังใจให้เอเจพากินพาเลาะ Channel นะจ้ะ บ๊ายบาย Have a good day everyone พี่น้อง